기술은 늘 사람을 이롭게 합니다. 간혹 물건을 적재할 때 작업 높이에 맞춰 물건이 알아서 올라와 주는 것과 같이 말이죠. 저희는 이 제품을 OKU 파렛 리프트 프라임이라고 부릅니다. 이러한 혁신적인 기술력에 별도의 동력원은 필요하지 않습니다. OKU 파렛 리프트 프라임은 관리가 편리한 무동력 친환경 SGPR 시스템을 활용하기 때문입니다. OKU 파렛 리프트 프라임은 3중 하중 조절 기능을 탑재하여 가벼운 제품에서부터 무거운 제품까지 호환이 가능하도록 설계하였습니다. 물론 편하중 적재에도 끄떡없습니다. OKU 파렛 리프트 프라임은 운반이 용이한 구조를 가지고 있습니다. 즉, 알맞은 곳에 놓고 사용하시기만 하면 됩니다. 360도 회전하는 3판은 작업 반경을 줄여 생산성을 45%나 향상시켜줍니다. 하지만 당신이 OKU를 선택해야 하는 가장 큰 이유는 따로 있습니다. OKU와 함께라면 당신은 더 이상 물건을 나르기 위해 허리를 굽히지 않아도 괜찮습니다. 당신은 반드시 노동자일 필요는 없습니다. 어느 특정한 누구를 지칭하지도 않습니다. 우리가 이롭게 할 대상은 모두입니다. OKU 파렛 리프트 프라임은 자체 특허를 받은 특수 스프링을 내장하여 오랜 시간 당신을 위해 거뜬히 일해줄 것입니다. OKU 파렛 리프트 프라임은 당신의 둘도 없는 든든한 동료가 되어줄 것입니다. 당신의 일터에 OKU 파렛 리프트 프라임을 고용하세요. 우리 모두에게 거뜬한 세상일 수만 있다면 OKU의 지나친 상상으로